ওই দেখো। ইয়ামা ছক্কা। আসসালামু আলাইকুম, welcome to Sylheti চ্যানেল। দেশ এবং প্রবাস থেকে এই মুহূর্তে যারা দেখরা বা পরবর্তী দেখবা, সিলেটি চ্যানেলের পক্ষ থেকে ধন্যবাদ। আজকে শ্রীমঙ্গল উপজেলার কালাপুর ইউনিয়নের 3 নং ওয়ার্ডের একটি টিন সেটের ঘরে একটি বিশাল বড় একটি অজগর সাপ পাওয়া গেছে। তো আমরার শ্রীমঙ্গল সীতেশ বাবুর ছেলে সজল ভাই, তাইনরে ফোন দেওয়া অইছে, তাইন আইছইন, আইয়া সাপটি উদ্ধার করছইন। আমরা দেখতে পারলাম, ও দেখউক্কা কত বড় একটি সাপ, অজগর সাপ। সেই সাপটি হয়তো ঘরর মালিক, তাইনর চকুত পড়ছে, পড়ার কারণে হয়তো অনেক মানষে জানাজানি অইছে বা সজল ভাই আইছইন, আর নাইলে হয়তো কুন দুর্ঘটনা ঘটলো নে, হয়তো কেউরে খাইলো নে, দেখরানি যে বড় একটি সাপ। ও দেখউক্কা আপনারা, সেই সাপটি হয়তো সম্ভবত বর্তমানে চারিদিকে বৃষ্টি হর, সেই বৃষ্টির কারণে ইয়া ঘরো ঢুকছে, আল্লায় বাঁচাইছইন, হয়তো চকুত পড়ার কারণে আল্লায় বাঁচাইছইন মালিকরে, আর নাইলে হয়তো কুনু দুর্ঘটনা ঘটলো নে। আর সবাই আমরার ভিডিওটা দেখবা, একটা কমেন্ট করি যাইবা, দেখরানি কত বড় সাপ, এত বড় সাপ। আর গ্রামর সবাই আইছইন ই সাপটা দেখার লাগি। ও দেখউক্কা, গ্রামর বেটাইন বেটিন হকলউ আইছইন ই সাপ দেখার লাগি, বুঝছইন নি? এত বড় সাপ, অত কেউরে পাইলে আগেদি ইটা খাইলো নে মানুষ, বুঝছইন নি? আল্লায় বাঁচাইছইন। যাই হোক, ইটা অখনকে তাইন নিয়া যাইবাগি, আর সবাই সাথে থাকবা, আর ভিডিওটা দেখবা, একটা কমেন্ট করি যাইবা। স্বপন দেব সজল, উনি আছেন শ্রীমঙ্গল বন্যপ্রাণী সেবা ফাউন্ডেশন, আপনারা সবাই চিনেন, সীতেশ রঞ্জন বাবুর ছেলে উনি। উনার কাছে জানবো এবার এই সাপটি এখন কি করবেন আপনি? দাদা, এই সাপটি এখন কি করবেন আপনি? বন বিভাগের কাছে দেওয়ার পরে আজকেই লাউয়াছড়া অবমুক্ত করে দেওয়া হবে। আচ্ছা দাদা, ধন্যবাদ।